แต่ว่าสัพพิยะปริพาชกนี้ยังบ่ฮู้ว่าบัดนี้มีพระพุทธเจ้าแล้ว ตี้ตั้งกำถาม 20 ข้อเนี่ย ก็เพื่อจะมีความประสงค์ ท้าวมหาพรหมมีความประสงค์ตี้จะหื้อฮู้ว่ามีพระพุทธเจ้า ใผตอบปัญหานี้ได้แสดงว่าพระพุทธเจ้าเป๋นพระพุทธเจ้าละ คนธรรมดาบ่สามารถจะบรรลุได้ จะสามารถจะโต้ตอบได้เนาะ จะตอบได้นะ อันนี้อดีตของตุ๊เจ้าตี้บรรลุอนาคามีเนี่ย พอกึ๊ดเถิงละ นึกเถิงว่า โอ้ เฮาได้บรรลุคุณวิเศษ นี่ก็โดยอานุภาพ แล้วก็อานุภาพของก๋านประพฤติปฏิบัติในสมัยพุทธเจ้ากัสสปะนั้น ก็เลยอยากจะฮู้ ต่อนี้ไปจะมีพุทธเจ้าอุบัติเกิดขึ้นอยู่ก่อฮะเนี่ย ก็เลยมาระลึกเถิงภิกษุหนุ่ม ภิกษุหนุ่มเหลือเปิ้น คนตี้สามนั้น ผู้เกยร่วมบำเพ็ญสมณธรรมเนี่ย ในศาสนาพุทธเจ้ากัสสปะนั้น นะ ในสมัยตี้ร่วมกั๋นนั้น บรรดาสหายเหล่านั้นมีพุทธเจ้ารูปนึ่ง ปรินิพพานไปแล้ว ยังมีอีกรูป เอ๊ะ อยู่ตี้ไหนเนี่ยนะ องค์ตี้สามนี่นะ โอ้ ส่องผ่อต๋าทิพย์ผ่อ โดยฌาน โดยอำนาจฤทธิ์ ก็เลยหันเลย โอ้ ตุ๊เจ้าองค์ตี้สามนี่จุติจากเตวโลก แล้วไปเกิดในชมพูทวีปโล แล้วก็เขาก็ยังบ่ฮู้ว่าพระพุทธเจ้าอุบัติเกิดขึ้นแล้วเนี่ย โอ้ พุทธเจ้าเกิดขึ้นแล้วนะ โอ้ อยากจะจ้วย อยากจะจ้วย เอาเต๊อะ เฮาจะจักจวนหื้อปริพาชกคนเนี้ยเข้าเถิงพระพุทธเจ้า ก็เลยแต่งปัญหา 20 ข้อนี้ขึ้นมา นะ แต่งปัญหา ตกเมื่อคืนมาก็ปรากฏก๋ายตี้อาศรมของสัพพิยะปริพาชกนั้น นะ ก็เลยฮ้องว่า ฮ้องสัพพิยะ พรหมนั้นถามสัพพิยะ พระสัพพิยะปริพาชกก่ำลังนอนอยู่ นะ นอนอยู่ บ่ได้ยินเตื้อ นะ พรหมก็ฮ้องเอา สัพพิยะ ว่า สะดุ้งว่า เอ๊ะ ใผมาฮ้อง ฮ้องสัพพิยะกำ สามเตื้อ โอ้ สัพพิยะออกไปก็ต้องไปหันแสงสว่าง โดยตี้รัศมีของมหาพรหม ของท้าวมหาพรหมก็เลยประนมมือไหว้ ไหว้ก็เลย พรหมก็เลยว่า ดูก่อนสัพพิยะ เรานำปัญหา 20 ข้อมาหื้อท่าน ท่านจงเรียนปัญหาเหล่านี้เนี่ย เรียนปัญหาเหล่านี้ สมณะหรือว่าพราหมณ์คนใดถูกถามปัญหานี้แล้ว สมณะพราหมณ์คนใดตอบปัญหานี้ได้ นะ ตัวท่านก็จงประพฤติปฏิบัติพรหมจรรย์ในสำนักของผู้นั้นเต๊อะ แน่ พรหมจ้วย นะ ใผตอบได้ก็ไปบวชอยู่หั้นเน่อนะ ไปอยู่ตวยเปิ้นเลย นะ ไปบวชสำนักเปิ้นหั้น ครั้นสัพพิยะปริพาชกเฮียนปัญหาจากปัญหา 20 ข้อนั้น จากพรหมแล้ว ก็เลยเข้าไปหาละ ไปไล่ถามสมณะพราหมณ์ตังหลาย ผู้เป๋นหมู่ เป๋นหัวหน้าก็ดี เจ้าหมู่ในคณะก็ดี ใผตี้มีค่าเป๋นคณาจารย์ตี้มีจื้อเสียงก็ดี มีเกียรติก็ดี เป๋นเจ้าลัทธิ นะ อันว่าเป๋นคนตังหลายยกย่องเนี่ย สมัยก่อนมันมีหลายเนาะ เจ้าลัทธิตังหลายนะ มันมีใผพ่องอะ สมัยพุทธเจ้ามีปุราณกัสสปะเป๋นต้น มัคคิริโคสาละ มัคคิริโคสาลนั่นเองก็ได้ มัคคิริโคสาล อาชิตะเกสะกัมพล ปุกุทะกัจจายนะ สัญชัยเวทบุตร นิครนนาถบุตร อย่างเนี้ย เจ้าลัทธิตังหก โกณฑัญญะกัสสปะ มัคคิริโคสาร อาชิตะเสกัมพล ปุกุทะกัจจายนะ สัญชัยเวรัฏฐบุตร นะ ศรัทธาผู้ฟังตังหลาย คุ้นก่อ สัญชัยเวทบุตรเนี่ย เป๋นใผเนี่ย นะ เป๋นอาจ๋ารย์เก่าของพระสารีบุตรกับพระโมคคัลลานะเถระนั่นเอง นะ แต่ก่อนไปบวชตี้สำนักสัญชัย นะ เวรัฏฐบุตรนี่แหละ นะ อันนี้ สัพพิยะไปไล่ถามเจ้าสำนักตังหกตังหลายเนี่ย ตังหกตังเจ็ดว่า เนี่ย เจ้าลัทธิเนาะ โอ้ สมณพราหมณ์ตังหลายเหล่านั้น อันสัพพิยะปริพาชกถามปัญหาแล้ว แก้บ่ได้ นะ แก้บ่ได้ โอ้ เมื่อแก้บ่ได้ ย่อมแสดงว่า ก็เลย คนเขา คนอื่นเนี่ย ตี้แก้บ่ได้ ก็ยังมาโขดนะ โขดแล้วก็บ่ปอใจ๋นะ บ่ปอใจ๋สัพพิยะละ แล้วก็ถามกลับสัพพิยะปริพาชกแหม โอ้ สัพพิยะเกิดความคิดว่า สมณพราหมณ์ตังหลาย ตี้เป๋นเจ้าหมู่เจ้าคณะตังหลายเนี่ย ก็ยังตอบปัญหาของเฮาบ่ได้ ตอบปัญหาตี้ท้าวมหาพรหมเอามาหื้อได้ ก็ยังซ้ำแสดงความโขด ความขัดเคืองแหม โอ้ แสดงว่าบ่ใจ้นะ มาโขดเฮาแหม เฮาถามบ่ตอบบ่ได้ ยังมาโขดเฮาแหม ก็เลย เอ๊ะ จะใดแล้ว เฮาจะสละเพศ สละ ลาสิกขาจากปริพาชกนะ ปริพาชกนี่เป๋นนักบวชเหมือนกั๋นนะ สละเพศกลับไป ไปหยังก่อ ไปเป๋นคนบ้าน เป๋นชาวบ้านเหมือนเดิม ไปบริโภคกามคุณเหมือนเก่าหรือยัง นะ ไปเป๋นจาวบ้าน เป๋นนักบวชละเนี่ยนะ นักบวชปริพาชก สัพพิยะเกิดความคิดขึ้นว่า เอ๊ะ ก็ยังมีแหมคนนึ่ง เนี่ย ยังมีแหมองค์นึ่ง เปิ้นว่านะ ได้ยินว่า ต๋อนนั้นน่ะ ต๋อนนั้นได้ยินเปิ้นอู้เปิ้นเล่าลือกั๋น ต๋อนตี้จะก่ำลังจะคิดจะลาสิกขานี่ ก็ยังมีสมณโคดมผู้เป๋นเจ้าหมู่เจ้าคณะ เป๋นคณาจ๋ารย์ตี้มีจื้อเสียง มีเกียรติยศ เป๋นเจ้าลัทธิอยู่คนนึ่งนะ นึกว่า นะ พุทธเจ้าสมณโคดมเฮาเนี่ยเป๋นเจ้าลัทธิ นะ นึกว่าอย่างนั้น นะ เป๋นพุทธเจ้าเนาะ แต่ก่อนเปิ้นฮ้องว่าเป๋นเจ้าลัทธิหมดอะ นะ ต๋อนแรกๆ เนี่ยเป๋นเจ้าลัทธิ คนส่วนใหญ่ส่วนมากเนี่ย โอ้ เคารพนับถือยกย่อง ว่าเป๋นพระพุทธเจ้า เป๋นผู้ฮู้ละ ถ้าอย่างใดเนี่ย เฮาจะไปเข้าเฝ้าสมณโคดมเพื่อถามปัญหานั้น นะ ถามปัญหา สัพพิยะจะถามปัญหาพุทธเจ้าละ แล้วก็ยังมากึ๊ดว่า เอ๊ะ แล้วก็สมณโคดม ถ้าถูกเฮาถาม แล้วก็ตอบปัญหานี้บ่ได้อะ จะใดเนี่ย นะ จะได้บ่ฮะ โอ้ ก็อย่างขนาดเจ้าลัทธิตังหลายตี้เป๋นผู้เฒ่าผู้แก่ เป๋นคณาจ๋ารย์ใหญ่ๆ โอ้ อายุนักแล้วหรอ ก็ยังตอบบ่ได้เนี่ย สมณโคดมนี่ยังหนุ่มอยู่เลยเนี่ย ยังหนุ่มอยู่เลย นะ ตรัสรู้แล้วใหม่ๆ หรอ ยังประกาศ ยังบ่มีศาสนาเตื้อ ยังบ่ได้เป๋นประกาศเป๋นศาสนาเตื้อ เนี่ย เพราะว่าลูกศิษย์ลูกหาก็ยังบ่นักเตื้อ เนาะ มันมีบ่นักเตื้อ เอ๊ะ จะตอบได้วะเนี่ย หนุ่มอย่างเงี้ย นะ ยังเป๋นคนหนุ่ม เออ บวชก็ยังบ่เมินเต้าใดเนี่ย แค่หันมาบวชนี่ว่านะ แต่ละเฮานี่ก็บ่ควรดูหมิ่นเหมือนกั๋นนะ นะ บ่ควรดูหมิ่นว่าเป๋นคนหนุ่ม นะ แม้ยังจะเป๋นคนหนุ่มก็ยังเป๋น อาจจะมีฤทธิ์มีเดชมีอานุภาพได้เหมือนกั๋นนะ นะ ถ้าจะใดเฮาก็เข้าไปถาม นะ จะไปเฝ้าสมณะโคดมว่านะ นะ จะไปถามปัญหา 20 ข้อ เนี่ย จะไป นะ สัพพิยะนี่ก็ยังนึกว่า โอ้ ไปประมาทคนหนุ่มนะ นะ นะ กำเปิ้นมีว่าเหรอ อย่าหมิ่นประมาทอะ แม้ไฟเล็กน้อยเนี่ย กษัตริย์หนุ่มไฟน้อย งูพิษตั๋วเล็กๆ นะ หรือว่าพระหนุ่มเณรน้อยนะ ประมาทบ่ได้หรอก นะ ไฟแม้แต่เป๋นไม้ขีดนะก็ ไฟเล็กน้อย หัวไม้ขีดน้อยเดียวนะ สามารถเผา สามารถเผาเป๋นไฟใหญ่ ไหม้ป่า ไหม้บ้าน ไหม้จองได้เนี่ย ประมาทบ่ได้ หันก่อ นะ ตี้ควรสิ่งไม่ควรประมาทนะ อันตี้สองเปิ้นว่าหยังก่อ อย่าประมาทงูพิษนี่เนาะ แม้ตั๋วน้อย มันขบเฮาได้ต๋ายได้เหมือนกั๋นนะ งูนี่นะ งูตั๋วน้อยๆ เนี่ย เออ กั๋วนะ ขบต๋ายได้เหมือนกั๋น เนี่ย อย่าดูหมิ่นกษัตริย์ว่ามันเป๋นกษัตริย์ตี้เป๋นละอ่อน น้อยอยู่นะ บ่กั๋วนะ ได้ กษัตริย์นี่มีอำนาจนะ สั่งเป๋นสั่งต๋ายได้สมัยก่อนเนาะ สมัยก่อนนะ กษัตริย์นี่สั่งประหารชีวิตคนได้ เป๋นอะหยังก่อ เปิ้นฮ้องว่า บ่ได้เป๋นสมบูรณ์เนาะ สมบูรณาสิทธิราชการเป๋น พระราชาเป๋นใหญ่อะ ราชาสิทธิราช สามารถประหารคนได้ หรือว่าจะหื้อคุณหื้อโต้ษ หื้อคุณหื้อโต้ษแต่คนได้ ประก๋านตี้สาม ประก๋านตี้สี่ อย่าประมาทพระหนุ่มเณรน้อย เปิ้นว่าเนาะ พระหนุ่มเณรน้อยนี่มันแน่นะ อย่างตี้สัพพิยะหันพระพุทธเจ้าเนี่ย หนุ่มอยู่เนี่ย จะฮู้อะฮะ ยังหนุ่มอยู่เลย ก้าบวชมาเมินว่าแล้ว อันนี้แล้ว ความฮู้ความสามารถ ปุญญาบารมี แม้แต่เป๋นพระหนุ่มเณรน้อยก็ยังอาจจะเป๋นพระอริยะบุคคลขั้นใดขั้นนึ่งก็ได้ มีปุญญาบารมี บ่ได้เฮาหันเนาะ ครูบาตังหลายตี้เฮานับถือเป๋นครูบา บางทีเป๋น โอ้ เป๋นเณรก็มีนะ ฮ้องครูบา เป๋นครูบา พระหนุ่มเณรน้อยเป๋นครูบา สร้างบารมี สร้างปุญญาบารมี เยอะแยะมากมาย ความฮู้ความสามารถ เนี่ย มีคนเคารพนับถือนัก เนี่ย ประมาทบ่ได้ นะ ประมาทบ่ได้ นะ พุทธเจ้านะครับ มีเณรองค์นึ่ง อาตมาภาพจ๋ำบ่ได้ว่าจื้อหยัง นะ จ๋ำบ่ได้ว่าจื้อหยัง มีสามเณรรูปนึ่ง ภิกษุตังหลาย นะ พระพุทธเจ้าไปเรียก หื้อไปฮ้องพระเถระว่านะ พระเถระคือพระผู้ใหญ่เนาะ ไปเรียกพระเถระมาหื้อกำ นะ มาหื้อตวย ตุ๊เจ้าตังหลายไปตวยหาพระเถระนั้น บ่เจอ บ่เจอ ก็ถามพุทธเจ้า ไม่มี พุทธเจ้าข้า ไม่มีพระเถระอยู่ ว่า พุทธเจ้าก็ มีอยู่นั่นแหละ เนี่ย เออ ไม่มี มีแต่สามเณรองค์นึ่งเนี่ย มีสามเณรองค์นึ่ง พุทธเจ้าก็ อันนั้นแหละพระเถระ พระมหาเถระ แสดงว่าพุทธเจ้ายกย่องแม้แต่เป๋นเณร ก็ยังเป๋นพระเถระ พระบวชวันเดียว แต่ว่าถ้าได้เป๋นผู้มีคุณธรรม นะ มีคุณธรรม มีธรรม บรรลุธรรม พุทธเจ้าก็ฮ้องพระเถระเหมือนกั๋น แต่ว่าพอตุ๊เจ้าตังหลาย ตึกตำบานะ แม้แต่บวช 100 ปี๋ นะ บวช 100 ปี๋ แต่บ่ได้ทำอะหยังเลย บ่มีบรรลุคุณวิเศษอะหยังเลยนะ พระพุทธเจ้าว่าบ่ใจ้พระเถระเตื้อ เป๋นเพราะพระผู้มีอายุเข้าไปเนี่ย อันนี้อาตมาบ่ได้ว่าเลยเนี่ยนะ พระพุทธเจ้าว่านะ สรรเสริญมาเนาะ นั่นนะ ฉะนั้นจะไปประมาทพระหนุ่มเณรน้อยบ่ได้นะ บ่ได้นะ ปัญญาบารมีนะ เหมือนสัพพิยะเนี่ย เอาละ ปัญหา 20 ข้อตี้สัพพิยะจะถามองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาจะมีว่าจาใด ก็คอยติดตามตอนต่อไป To be continue นะ ติดตามตอนต่อไปนะ กั๋นนะ ก็แล้วกั๋น ตอนนี้ เวลานี้เวลาตี 4 กับ 40 นาที คงจะอู้เอ่ยพอสมควรแก่เวลา ก็เดี๋ยวขอเบรกแหมสักกำ เบรกแหมสักกำ ไปเข้าห้องน้ำห้องท่าก่อนนะ อู้มาชั่วโมงเกิ่ง บ่ได้ไปไหนนะ ก็เดี๋ยวจะฮับสายกั๋นนะ ยังบ่ฮับเตื้อเน่อ ยังบ่ฮับเตื้อ เพราะว่าจะไปทำธุระแป๊บนึ่ง ก็เดี๋ยวถ้ากลับมานะ กลับมา ก้อยฮับเสียงฮับสายเนาะ เนาะ แม่น้อยมาก่อนเปิ้น แม่น้อย ก็เดี๋ยวจะหื้อแม่น้อยออกก่อน ก็เดี๋ยวแม่น้อยรอกำ แม่น้อยป่าซาง แม่น้อยป่าซางมา โทรมาก่อนละ อาจจะเปิดเพลงไว้สักกำก่อน สักกำ ขอเวลาสัก 2-3 นาทีเนาะ โยมตังหลายผู้ฟังก็ได้จะ แม่น้อยก็จะมาเฉลย เฉลยปัญหา แล้วก็ตอบปัญหาหื้อ ตี้เกยถามไว้เนาะ เกยถามไว้ เปิ้นเกยถามไว้ตั้งแต่อังคารก่อน ปัญหาว่าใดก็บ่ลืมไปละ เดี๋ยวก็มาทวนกำ ขนาดกำเดียวยังลืมเนาะ เออ ขนาดกำเดียวเฮายังลืมเลย เฮาถ้าเมินไปซ้ำไปใหญ่เลย หลายวันแล้วลืมหมดละ นั่น โอ้ จะเปิดเพลงธรรมะหื้อคณะศรัทธาตังหลายฟัง ก็เซาะหาบ่เจอ ก็เดี๋ยวก่อน โอ้ มีคาถาชินบัญชรก็มี ป้องกั๋นภัย 10 ทิศว่ะ อันนี้ลอ เพลงเจ้าแม่กวนอิมกะ แอปเต็มที่กับทุกเรื่อง อ้าว ลอ มีโฆษณาตวย ยุ่งละ เดี๋ยวก่อนเน่อ เนาะ ญาติโยมตังหลาย รอฟัง รอฟังเพลงเปื้อเบรกสักกำ เหลือแหมหลายนาทีเนาะ เหลือแหม 15 นาทีเนาะ เหลือแหม 15 นาที ก็จะมาเปิดเสียงเปิดสายแค่ 15 นาทีเนาะ วันนี้ แล้วก็เฮาจะไปปู๊นเนาะ ไปอีสานตวยกั๋นเนาะ ได้ไปอีสานกั๋นวันตี้หยัง วันตี้ 23 ก่อ เดี๋ยวขอตั๋วแป๊บนึ่งเนาะ บรรดาผู้ฟังตังหลาย เดี๋ยวปิ๊กมาเนาะ เดี๋ยวจะมาขอภาพ ขอทำภารกิจส่วนตั๋วแป๊บนึ่ง อ่ะ กลับมาแล้ว อ่ะ ฟังจีน ฟังเพลงจีนนี่เนาะ เอาม่วนไปเลยเนาะ นะ เอ้า ฟังบ่ฮู้เรื่องหรอก แปลบ่ออก ตะกี้น่าจะเป๋นแม่แดง แม่ก็ แม่อำพรนะ แม่พร หยังก็ บ้าน หลังสันก๋ำแปงอะเนาะ แม่แดงอำพรฟังอยู่นะเจ้า แม่ฟัง แม่กรกมลก็ฟังอยู่ แม่ทองคำ พี่ฟองคำ หลายคนโทรมา เอาละ แม่พร แม่พรว่า แม่น้อย เอ้า ฮับสาย เจริญพร เจ้า แม่น้อยกาดนัดนะเจ้า แม่น้อยกาดนัดอีกบ่ อ๋อ บ้านหยังก็แม่ เฉลยปัญหาเลยนะเจ้า อ๋อ แม่น้อย ถาม เจริญ หา เจ้า ถามว่าใด ถามว่านางวิสาขาเนี่ย เป๋นตานถ่ายผี ข้อสองว่าหยัง ข้อสามเปิ้นทรงบัญญัติไว้ว่าเวลาใดนะเจ้า นางวิสาขานี่ตานถ่าอาบน้ำฝนเป๋นคนแรกเนาะ นาง แม่น ข้อตี้นึ่ง นางวิสาขาตานถ่าอาบน้ำฝน 1,250 ผืนนะเจ้า อ๋อ ข้อสอง นางถวายตี้วัดบุพพาราม ซึ่งเป๋นวัดตี้ว่านางวิสาขาสละทรัพย์สร้างเนาะ อ๋อ ตี้วัดตี้เปิ้นสร้าง ข้อสาม พระองค์ทรงบัญญัติหื้อตานก่อนวสสา 1 เดือน ตั้งแต่เดือน 9 แฮม 1 ค่ำไปเถิงเดือน 10 เป็งเนาะ เจ้า แล้วก็จะถามต่อนะเจ้า ถามต่อ จะถามว่า ผู้ตี้เถิงพระพุทธพระธรรมเป๋นคนแรกนะเจ้า คือนายตะปุสสะปะทันลิกะนะเจ้า ตะปุสสะ แต่ยาย ปะทันลิกะ ยายจะถามว่า นายปุตตะทันลิกะเนี่ย เป๋นนะ เป๋นหยัง เป๋นป้อก๊าก้า หรือเป๋นเศรษฐี หรือเป๋นเสนาอำมาตย์ หรือเป๋นอุบาสกธรรมดาอย่างเฮาเนี่ย สี่ข้อนะเจ้า สี่ข้อนี่ถูกข้อนึ่งนะ อ่าฮะ น่ากะ เขาซื้อหวยสองโต 100 เลขยังถูกเนาะ สามโต 1,000 เลขยังถูก สี่ข้อนี่คือว่านายน่ะ นายตี้ว่าเถิงพระสงฆ์ พระพุทธพระธรรมเนี่ย คือคนแรกเนี่ย เปิ้นเป๋นอะหยังนะเจ้าเนาะ เป๋นอะหยัง จะเป๋นกษัตริย์กา จะเป๋นป้อก๊ากา จะเป๋นเศรษฐีกา จะเป๋นสะข้วยกา จะเป๋นใผอี้เนาะ เจ้า นะเจ้า เจ้า วันนี้มาก่อนน่ะเนาะ ฮะ บ่ว่าละ เจ้า ก็ถือว่าก็ว่านาทีปลายนี่ได้ อ๋อ แต่ โอเค โอเค เนาะ ขอบคุณนักๆ เน้อ ตี้มาติดต๋ามกั๋น แล้วก็มาถามปัญหา เพื่อได้หื้อความฮู้เนาะแม่เนาะ เจ้า เจริญพร สาธุ สาธุ แม่พร ตะกี้โทรมา อ่ะ มาใหม่ แม่พรเอ้ย ตะกี้บ่ได้ฮับ แต่เบอร์มันขึ้นเนี่ย จ๋ำได้เนี่ย 105 นี่นะ นั่น 109 นี่ แม่สุทัศน์นี่นะ จ๋ำเยียะ บ่ได้บันทึกใผ บ่ได้บันทึก หมายเลขมันเต๋ม ข้อมูลมันนักเกินนะ ในโทรศัพท์นี่นะ มันจั้งเออร์เลอร์นะ เปิ้นฮ้องว่ามันจั้งเออร์เลอร์ แล้วภาษา อันนี้เปิ้นว่า ภาษาโทรศัพท์เปิ้นว่านะ อ่ะ ต่อไป สายต่อไป เจริญปอน นมัสการเจ้าอาจ๋ารย์ เจริญปอนแม่พร วันนี้มีอะหยังพ่องจะมาเล่ามาสู่กั๋นฟัง บ่เล่าบ่สู่หยัง บ่เล่าบ่สู่ล่ะ มาตั๊กมาตาย มาหื้อกำลังใจ๋กั๋นบ่ดายเนาะ เจ้า อ่ะ หื้อกำลังใจ๋กั๋นนะ หื้อกำลังใจ๋คนฟังตวยนะ หื้อกำลังใจ๋ตั๋วเก่าตวย หื้อกำลังใจ๋คนอู้ตวยเนาะ วันตี้ 23 ไปเถิงเปิ้นน่ะ ไปก่ะ แล้วก็แม่ไปวะ เออ ไปมาแล้ว โอ้ ไปมาแล้วก็ไปแหมก่ะเว้ย ไป ไปช้าๆ เออ บ่ไปก็ฮอมไปเตื้อแหมเนาะ เจ้า ไป ไป ถ้าเปิ้นไปก็จะง่อมเลยเด้อ เออ ง่อมแหมแล้ว บ่ง่อม ก็ดีปิ๊กมาอยู่ เจ้าก็หลายจุดหลายโอ้อะ เออ ไปแล้วบ่ได้ไปรับ เดี๋ยวก็กลับมา ไป 2 วันบ่ได้ 2 วัน ใช่ เคยไปแต่เอามาออกอากาศเลยเจ้า เออ ฟังเทปไปก่อน ฟังเทปไปก่อน น่ะ เออ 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 เจริญพร อ่ะ สายต่อไปนะแม่เน้อ 960 ทางไป เอา 064-986-3355 เน้อ ต่อสายต่อไป 960 เจริญพร เจ้า ตุ๊ลุง ยังไม่โทรมาจากห้วยก๋าน วัน ห้วยก๋าน แม่พิสมัย เจ้า ก็แม่สายทอง เออ แม่นก่ะ เจ้า ตื่นเมื่อตี 3 ละ เออ แม่สายทองกั๋นเนาะ เจ้า ขอฝากกำกลอนธรรมะสักบทนะเจ้า เอาได้เลย อ่ะ ว่าไป เออ ขออนุญาตนะ ทำบุญไว้เต๊อะ มันถึงบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้าปรารถนา เอาเต้งตัด บ่ได้ขัดสน บ่ได้ตะขัด เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้ศักดิ์ศรี สุขสบายดีจาตินี้และจาติหน้านะเจ้า โอ้ สาธุนะ บ่ต้องไปไหนหรอก เตียนตี้ 98-75 น่ะ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ สาธุ จากเปิ้นห้วยต่างๆ เนาะ เจ้า เจริญพร ต่อไป แม่ เดี๋ยว ฮัลโหล เจ้า กราบไหว้ เออ สา อีกอะ เจ้า แม่สุแก้ว ตุ๊ลุง วันนี้ก็มีบุญแถมวันนะเด้อ มีบุญ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมกับตุ๊ลุงเด้อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้า เจ้า เจ้า โอ้ ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดี แล้วจะไปแอ่วด้วย จะไปแอ่วด้วยกั๋นก่อ 98.75 ว่าห้วยตองสัก ห้วยตองสัก นะเจ้า ตุ๊ลุง แน่แก่ ฟังกั๋นไปเต๊อะ ตุ๊ลุงเสือเจ้า แล้วมัน สายใต้เฮานี่น่ะ เปิ้นฟังกั๋นนะ ก็ทุกหลังคาเฮือนเด้อเจ้า โอ้ อย่ามานักแต๊นักแหวนเลย โอ้ ฟังกั๋นหลายขนาดเลยอะ โอ้ ฟังเสียงน้ำเสียงธรรม โอ้ ไปวัดไปวาเปิ้นอู้กั๋น โอ้ ตุ๊ลุงเสือเปิ้นออกวันอังคารเนาะ อ๋อ เจ้า ตุ๊ลุง เจริญพร ฟังอยู่เด้อ เออ สาธุ สาธุ เจริญพร สาธุ ตุ๊ลุง สาธุ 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 เจ้า อ่ะ สายต่อไป แม่อำไพ กองราช อ่ะ เจริญพรแม่ สาธุเจ้า ตุ๊ลุง เจริญพร ฟังอยู่เด้อ เออ ดีละ สาธุ สาธุ กู้เตื้อนี่ฟังอยู่ แต่ก็บ่ได้โทรเนาะแม่เนาะ วันนี้ เจ้า โอกาส บ่ได้โทรนะ ฟังเจ้า ฟัง แต่บ่โทร ก็เป๋นหยัง โอ้ ฟัง ฟัง บ่อยๆ กั๋วว่า เออ ตุ๊ลุง เออ แม่อำไพโทรมาบ่อยแล้ว บ่อยหมอ ว่าเป๋นหยัง มีใผโทรนี่แก่ ใจ๋หดหู่หมด เอ้า มีใผโทรมาสักคนนี่ลำเหลือ มีฟังก่ะ อิ่มหมดเนาะ เออ เอา สาธุ สาธุนะแม่เน้อ เจ้า ไหว้สาเจ้า 064-986-3355 สายต่อไปแม่น้อย แม่น้อยลำปาง ฟังอยู่เน้อ แม่น้อยบ้านไร่นาน้อยนะ บ้านไร่นาน้อยนี่เนาะ อัน มันจะไปเหมือนอะหยังก่อ บ้านตังเฮาก็นึกว่าอันแม่น้อยอยู่แน่น บ้านไร่นาน้อยนี่จะเป๋นแน่นแก่อี้เนาะ เออ เป๋นว่าลำปางว่ะ ลำปางเจ้า เออ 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 สาธุ สาธุ ฟัง มจร ขึ้น 106.50 ป่ะ ลืมไปแล้ว เจ้า เจ้า มจร ลำปางเนาะ เจ้า สาธุ สาธุเน้อแม่เน้อ เจ้า สาธุ สาธุ อ้าว สายต่อไป ก็เดี๋ยวมัน เวลามันเหลือน้อย จะหมดเวลาแล้ว อ้าว อันนี้ใผ 741 เออ อันนี้ 740 อ้าว เจริญพร เอ้า แล้วสามนาทีอาจารย์ อ๋อ หลวงพ่อกฤษ หลวงพ่อกฤษ เออ หมด จะหมดเวลาแล้ว จะหมด 55 แล้ว 55 แล้ว แหมสักสายสองสายเนาะ เออ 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 สาธุ สาธุเน้อหลวงพ่อเน้อ เนาะ ครับ นมัสการเน้อ หลวงพ่อครูบาอาจ๋ารย์ก็ฟัง อ้าว 741 ใผเอ่ย เจ้า ตุ๊ลุงเสือ ป้าเพ็ญคนสู้ชีวิตก็จางเด้อ เออ อี้แก่ เฮ้ย วันนี้เสียงยังมาอ่อยวะเนี่ย ฮะ เมื่อยนี่นะ สงสัยเนี่ย เป๋นหวัดเนาะ เออ เป๋นหวัดแน่นอนน่ะ เสียงมันตึงออก อัน มีอัดๆ หน่อยเนาะ เจ้า เจ้า แม่นละเจ้า หายไวๆ เนาะ กิ๋นยาพักผ่อน ก๋ำลังใจ๋เด้อ เออ สาธุ สาธุ กิ๋นยาเห็นเด้อ แล้วพักผ่อนนักๆ แล้วกั๋น ฮักษาสุขภาพตวย อ่ะ ฮับแถมสายนึ่ง ฮัลโหล โอ้ อันนี้ป้อหนาน ครับ ป้อหนาน ประเสริฐ บ้านนาแดงน้อย เจ้าน่านครับ ติดต๋ามตุ๊ลุงตลอดนะครับ เออ สาธุ สาธุนะ เนี่ย บ่าใด เอ๊ะ ออกพรรษาแล้วจะไปเยี่ยมน่านสักกำนี่เนาะ ได้เดือนแล้วเนาะ ได้เดือนพอดีละ ครับ ครับ ให้มาเมินให้ 2 เดือนนะ ผ่านไป ครับ เว้ย ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอให้ได้มีความสุข ความอยู่เย็นเป็นสุข เป๋นพรใจ๋แก่ลูกแก่หลานต่อไปครับ ครับ สาธุ สาธุ สาธุนะครับ เจริญพร ศูนย์ เอ้ย อย่างเนี้ย 742 นี่เป๋นใผ อ่ะ 703 อ่ะ เจริญพร ฮัลโหล อ๋อ รีบกอบ รีบโกย รีบถอ รีบพาย ตลาดสวาย สายบัวจันเน่า แม่จันโสม เจ้า นมัสก๋าน มณีจักร เจ้า ตุ๊ลุงเอื้อ แล้วจะไปแอ่วไปถวายเตียนกับเปิ้นบ่าแน่ฮะ อ๋อ บ่ได้ไปเจ้า บ่ได้ไปเนาะ มันต้องเป็น แม่นน่ะ ต้องไปดูแล สิ่งนึ่งของตางเหนือ เออ แม่อาย เออ เออ เจ้า เออ มาไก๋เปิ้นเจ้า แม่นน่ะ หื้อก๋ำลังใจ๋ เฮามีภาระตวยเนาะ เฮามีภารกิจ เจ้า ตี้จะต้องทำ ไปดูแล แล้วก็แม่เนาะ วันตี้ 23 นี่ก็ อันโรงแรมผู้สูงอายุเปิ้นจะเอาไปแอ่วตังจังหวัดเจียงใหม่เฮาเนี่ยค่ะ เจ้า สาธุ ขออนุโมทนาตวยเน่อ สาธุ เจ้า สาธุ หมดเวลาแล้วเน่อ เน่อ ทางคณะศรัทธาตังหลาย เจ้า เออ นมัสก๋าน จ๋ำเป๋นได้นำรายก๋านจากลาคณะศรัทธาตังหลายไปก่อน เฮามาเจอกั๋นวันอังคารหน้าเนาะ วันอังคารหน้าเฮาก็ว่ากั๋นต๋าม เออ แต่วันนี้ นะ โดยกุศลตี้หมู่เฮาตังหลาย 742 บ่ได้ฮับเตื้อเนาะ ก็เดี๋ยวก่อนว่ากั๋น โดยบุญกุศลตี้หมู่เฮาได้สั่งสมบารมี ตั้งแต่อดีตชาติก็ดี ปัจจุบันชาติก็ดี และจะทำไปในอนาคตก็ดี ขอหื้อเป๋นพลวปัจจัย เป๋นนิสัยต๋ามส่ง หื้อเกิดปัญญาญาณได้ฮู้หันธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สวรรค์